จากไทยเสาร์วันที่ 11 เมษายน 2568 ช่วงนี้ก็ทั้งโลกมีกิจกรรมการเสริมอะนะ เสริมการปรุงแต่งสังขาร ว่าเป็นวันสงกรานต์กัน งานบุญเนี่ย ก็มีการปรุงแต่งไปเพื่อตัวเฮาหั่นละ แต่ว่าพูดถึงทางโลกอะ เฮ็ดกิจกรรมหยังขึ้นมาก็ จุดประสงค์ก็เพื่อเราจะได้ความสุขนั่นแหละ มุ่งหมายไปนั่นนะ มันก็เลยมีมุมมองที่ต่างกันกับผู้ภาวนา ผู้ภาวนาแล้วก็บ่ตื่นเต้นกับโลก สิมีกิจกรรมในโลกอะ ก็มีไปหั่นละ แต่มันได้ประโยชน์หยังแน่นะ เนี่ย สิมองให้เกิดประโยชน์แบบบ่เสพนะ ความว่าประโยชน์ก็คือการศึกษาเรียนรู้เพื่อที่ว่าบ่หลง เนี่ย แต่ทั้งโลกนี่เขาเฮ็ดเพื่อหลงอยู่แล้ว เพื่อยึดเพื่อถือเพื่อมีตัวตน ได้ คือต้องได้หั่นละจั่งเฮ็ด แต่ทางธรรมนี่เรียนรู้ศึกษาเพื่อละความยึด ละความหลง หรือละความที่มันไปปรุงแต่งแล้วก็มีสุขมีทุกข์ เนี่ยคือการเรียนรู้ จั่งมีมุมมองนะ จั่งมีมุมมองที่ต่าง อันกิจกรรมหยังสิเป็นไปเพื่อการให้เฮาได้เกิดปัญญาพิจารณาละความหลงในกาม อันนั้นแหละคือสิ่งที่ควรให้คุณค่า คือให้มันเห็นประโยชน์นั่นแหละ คือการศึกษาจิตใจเจ้าของ ส่วนมากแล้วก็การเฮ็ดกิจกรรมหยังบ่ว่าในวัดนะ ก็เป็นไปเพื่อการยึดถือประเพณี ทำกันแบบยึดหั่นนะ มีเฮ็ดก็มีได้หั่นนะเนี่ย ก็กลายเป็นความยึดถือ กลายเป็นอัตตาหั่นละ ทั้งที่ศาสนา พุทธศาสนาสอนให้ละอัตตา อาศัยกิจกรรมนั่นละกระตุ้นให้ละอัตตา บ่ได้แม่นเพิ่มอัตตา บ่ได้แม่นเพิ่มความยึด เมื่อมีความยึด เมื่อผู้อื่นเฮ็ดบ่คือเจ้าของเฮ็ด ก็เลยมีการเปรียบเทียบ มีการว่าถืกว่าผิดนั่นละ เอาถืกเอาผิด เอาบุญมาก เอาบุญหลาย เอาบุญน้อยไปนะ นั่นแหละ มันก็เลยมีความเห็น เพราะว่าการศึกษายังบ่ชัดเจนในใจเจ้าของ ก็เลยตัดสินใจบ่ได้ อาศัยความเห็นทั้งโลกเป็นใหญ่นะ เอาความเห็น คือความเห็นของกิเลส หรือความเห็นของเจ้าของนั่นละ คือยังบ่มีปัญญาออกจากความเห็นตรงนั้นได้ก็เสือกันมาก นั้นมีมุมมองที่ต่างกัน ก็อยู่นำมุมมองที่ไปนำกันบ่ได้นั่นละ ความหมายก็คือถ้าว่าในทางบุญ ในทางธรรม ในทางบาปอะนะ มันก็ไปนำกันบ่ได้ ผู้หนึ่งเฮ็ดบาป ผู้หนึ่งเฮ็ดบุญนะเนี่ย เห็นบ่ คือมีความเห็นต่างก็อยู่นำกันบ่ได้ ศีลบ่เสมอกันก็อยู่นำกันบ่ได้ ก็ต้องมีศีล แม่นบ่ มีจาคะ มีปัญญา มีความเห็นนั่นแหละ มีศรัทธา ความศรัทธาคือความเชื่อ ศรัทธา ศีล จาคะ ปัญญาเนี่ยต้องเสมอกัน จั่งอยู่ร่วมกันได้ ศรัทธาก็คือความเชื่อ คนส่วนมากก็มีความเชื่อแบบนั้น ก็ร่วมกัน ร่วมตัวกันหลาย เห็นบ่ มีความเชื่อว่าสิมีความสุขกับการเบิ่งคอนเสิร์ตนะ ความเชื่อเขานั่นแหละ เขามีศรัทธา เห็นบ่ เขาก็ไปเบิ่ง นั่นแหละ ความเชื่อนั้นหลายบ่ หลาย ถ้าเฮาบ่มีความเชื่อนั้นนะ โอ้ย ไปเบิ่งมันสิได้ความสุขเนี่ยนะ นี่ มันก็มองต่าง แล้วก็คนอื่นเขาก็มองต่าง เอ้า บักอันนี้คือบ่ไปเบิ่งหมอลำนำเขา บ่ม่วนซื่นหัวแซว มีความสุขแท้ มานอนเฮ็ดหยังอยู่เฮือน หรือว่านั่งหลับตาเฮ็ดหยังวะ นั่งสมาธิอะนะ นั่งจงกรมเฮ็ดหยัง ก็บ่ไปหากินเหล้าม่วนซื่นหัวแซว มีกิจกรรมสงกรานต์ ต้องเฮ็ดตัวให้มันสนุกตั๊ว อันนี้คือภาษาโลกต้องเสพ เนี่ย ฉะนั้นเฮามีมุมมองแบบนี้ มันก็อยู่นำกันบ่ได้ และเขาก็มาอยู่นำเฮาบ่ได้ แม่นบ่ อยู่นำกลุ่มที่ว่าปฏิบัติธรรมบ่ได้ เพราะว่ามันยังบ่มีความศรัทธา มีความเห็น บ่มีศีล บ่มีจาคะ ก็คือบ่มีการให้ทานเนี่ย บ่มีปัญญา สรุปแล้วก็ได้ บ่มีความเข้าใจในความสุขที่แท้จริง เนี่ย นี่แหละ เขาความเห็นเขายังบ่ชัดเจนในทางธรรม ก็มีความเห็นไปในระดับระดับที่ต่างกัน ว่าเห็นหยังเฮ็ดมีประโยชน์ ส่วนมากก็เอาความเห็นเจ้าของนั่นแหละเป็นใหญ่ นี่ก็ทั้งโลกก็มีความเห็นที่ซื่อกันมานะ ว่าแนวนี้ถืก แนวนี้ถืก ก็ยึด ฉะนั้นสังคมหรือว่าคนบุคคลคือเฮานี่ละ เฮาบ่มีความเห็นคือเขา มันก็ไปขัดแย้งเขาแหละแม่นบ่ บ่แม่นขัดแย้งดอก ถ้าเข้าใจในธรรม เข้าใจเขาอะนะ แต่ทางธรรมนี่เขาสิขัดแย้ง คนบ่เข้าใจธรรมนี่สิขัดแย้ง แต่ผู้เข้าใจธรรมบ่ขัดแย้ง เออ ก็ถืกต้อง เขาเจ้าเฮ็ดงานอีหยังก็ได้ เออ ก็ถืกหั้นแหละเนาะ เห็นบ่ มามองเห็นในนี้ได้ มันมีได้แม่นว่าซังได้ เรามองเข้าใจว่า เออ เฮาก็เคยเป็นแบบนั้นมา แต่ผู้บ่เข้าใจธรรมนี่สิขัดแย้ง ขัดแย้ง แม้ครูบาอาจารย์เฮ็ดถืกก็ขัดแย้ง โอ้ย เข็งไปซื่อๆหั้นแหละ เขาว่านะ บ่ได้ปฏิบัติหยังดอกอะนะ ใจเจ้าของบ่มีธรรม มันก็สิมีตัวตนหั้นล่ะ นี่คือลักษณะที่เฮาต้องมาเรียนรู้ใจเจ้าของ เป็นสิ่งสำคัญ เห็นบ่ ถ้ามีใจที่มองเป็นธรรม มันก็นี่แหละ ได้ภาวนา ได้เข้าใจโลก ในสังคมนั้น โอ้ มันอยู่บ่ได้ เฮามีความเห็นขัดแย้งเดียวนะ แม่นเฮาไปขัดแย้งเขาเนาะ เขาบ่เห็นว่าสุขแท้จริงคือการบ่ต้องเสพหยังหั้นนะเนี่ย มันต่างกันแนวนี้ แต่เฮานี่เข้าใจ แม่นบ่ เข้าใจว่าโลกก็เป็นแนวนี้ สัตว์โลกเป็นแนวนี้ คือต้องแสวงหาแนวนั้นแนวนี้ ซึ่งมันเป็นสิ่งที่บางเทื่อก็บ่จำเป็น คือครูบาอาจารย์เพิ่นว่า บางอย่างจักเฮ็ดไปเพิ่นเลย บ่จำเป็น จักเอามาให้เพิ่นเลย ดอกไม้ธูปเทียนประดับอีหยัง ประดับไปเฮ็ดเพิ่นเลย เป็นสีสัน ปรุงแต่งไปว่างามว่าอันนั้นบ่ แล้วก็มันก็เสพว่าดีว่าคักบ่ เนี่ย รู้สึกสุขทุกข์กับสิ่งปรากฏก็ดับไป ดับไป มันมีหยัง เกะกะ เมื่อยซื่อๆ ว่า เกินความจำเป็น เห็นบ่ เออ ภาวนา พระพุทธเจ้าสอนให้ละอุปาทานขันธ์ มีสมาธิ นี่ จิตสงบตั้งมั่นกับสิ่งกระทบเนี่ย นี่ บ่ต้องเฮ็ดหยัง บ่ต้องหาเรื่องหยังดอก นี่มีแต่นี่บ่ มันมีกิเลส มันบ่ได้ เห็นบ่ ต้องมีกิจกรรมเฮ็ด ต้องประดับประดาดอกไม้สวยงาม ต้องมีอิหยังประดับมาละ แล้วก็ว่าเป็นบุญ มีหยังห้อยระยะ มีหยังกิจกรรมที่ว่าเฮ็ดแล้ว แล้วก็รู้สึก เห็นบ่ การปรุงแต่งเจ้าของรู้สึกว่าเฮาได้เฮ็ดแล้วรู้สึกเชื่อนะ ความเชื่อว่าเฮ็ดอันนี้ละบุญ เนี่ยนะ นั่นบ่มีปัญญาในทางธรรมที่ถูกต้อง แล้วผู้มีปัญญาแล้ว โอ้ย ไปเฮ็ดกิจกรรมอีหยัง แม่นบ่ มีแต่มานั่งหลับตา เบิ่งอาการปรุงแต่งของจิต นี่แหละ ง่ายๆ นี่ การภาวนานี่ ของความนึกคิดปรุงแต่ง นี่หลงในรูป ในสิ่งปรากฏบ่ มีแต่สิ่งเกิดดับทั้งนั้นแหละ มันสิมีหยังมีคุณค่าเท่าใจที่มีธรรม ได้วัตถุ เงินทองเข้าของ ประเสริฐเลิศหรูส่ำใด นั่งรถเบนซ์เนาะ มีคนรับใช้เป็นพัน เป็นหมื่น มันสิมีประโยชน์หยังแม่นบ่ ถ้าว่าใจมันมีกิเลส ใจมันบ่มีกิเลส อยู่ไสยืนเดินนั่งนอนอยู่ไสก็เป็นสุข สุขหนอ สุขหนอ คือมหากัปปินะ เคยเป็นพระราชามหากษัตริย์เก่า มาอยู่วัด มาอยู่บวช อยู่ในป่าในเขานั่งสมาธิ โอ้ย นี่แหละหาเจอแล้วความสุขแท้จริงว่าต้องอิงอาศัยอันนั้นอันนี้ คิดวุ่นวายอยู่ การงานทั้งโลก สิได้กินหยังน้อจั่งแซ่บ สิได้เห็นหยังน้อจั่งมีความสุข อันนี้มันอยู่ซื่อๆ เห็นบ่ สุขนะมันบ่ได้ดิ้นรน เห็นบ่ จิตใจมันบ่ดิ้นรน มันบ่แสวงหาเหยื่อ อันนี้เฮาโลดนั่งคิดนอนคิด สิได้เงินอันนี้ไปซื้ออันนั้น ได้เงินมาแล้วก็คิดว่าสิไปซื้อหยังน้อนะ เห็นบ่ กิเลสมันทำงาน แต่ว่าพระเนี่ยดี บางเทื่อนะ บ่มีเงินใช้เนี่ย เอาไปอยู่กับหลวงพ่อเนี่ย โอ้ย 3-4 ปี ไม่ได้จับเงิน สบาย บ่มีเงินจักบาทเนี่ย ดีว่ะ บ่ต้องมีมาหลงอีหยัง มีหยังก็กินข้าวฉันข้าวแล้วก็แล้ว เขาติต้องเรียกร้องหยัง บ่ เจ็บป่วยไข้ก็ไปโรงพยาบาลเนี่ย ครูบาอาจารย์ก็พาไปรักษาตัวแค่นั้น ก็ภาวนาไปบัดเนี่ย ฟังเทศน์ฟังธรรมไป สิเอาหยังชีวิต มันยังมีความสุขกับหยัง เห็นบ่ ฟังเทศน์ฟังธรรมครูบาอาจารย์ มันก็สงบลงละ มันหลงในรสในเสียงในกลิ่นในรสนี่แหละ มันดิ้นรนอยู่กิเลสตัณหาเนี่ย นะ ถึงว่ามาฝึกอยู่เบิ่งจิตเบิ่งใจ มันก็สงบระงับเลย ย้ำมันอยู่ในนี้เนาะ ตอกย้ำมัน ใจที่มันดิ้นรนอยู่ในนี้ คือกิเลสนี่แหละ ปลาที่มันขึ้น เห็นบ่ มันก็พยายามดิ้นรนที่จะลงไปอยู่ในน้ำ จิตใจนี่แหละ มันพยายามว่าจะกามคือกัน มันบ่ยอม มันดิ้นรนไปหากามคือเก่า หารูปหาเสียงหากลิ่นหารสมาเสพคือเก่า ได้ยินเสียงเพลงอยู่ไส หูส่องอยู่ โอ้ เพลงนี้ม่วนเด้นี่ พระก็ได้ เขาเปิดเครื่องเสียงม่วนตึบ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 อยู่ โอ้ อย่าไปฟัง เห็นบ่ น่ะ มันดิ้นรน เห็นบ่ ปลามันขึ้นบก ดิ้นรนที่จะลงน้ำ มาอยู่ในวัด เป็นพระเป็นเณร ดิ้นรนจะเข้าไปหากาม จะลงไปอยู่ในน้ำหั่นล่ะ กามหั่นล่ะ น้ำก็คือกาม อย่าไปเสพหั่นนะเนี่ย ดิ้นรน มีไว้ ดังนั้นเพิ่นว่ายกจิต ยกจิตให้เหนือกาม ยกจิตให้อยู่เหนือรูปเสียงกลิ่นรส ให้มันเหนือนะ เหนือสุขเหนือทุกข์นั่นแหละ คำว่าเหนือก็คือเข้าใจในสังขารทั้งหลาย สุขก็คือการปรุงแต่งที่บ่เที่ยง เกิดดับ ทุกข์คือกัน เป็นธรรมดา บ่ได้มีอีหยังต้องกังวล ทุกข์สิส่ำใดมันก็ธรรมดาตั๊ว มีธรรมแล้ว มีความเข้าใจแล้ว สิไปดิ้น สิไปโทษผู้ใด แม่นบ่ ในสิ่งที่เจ้าของเจอนี่มันก็เจ้าของเฮ็ดมาทั้งนั้น เกิดมาจนสิโทษไผ ก็เจ้าของเฮ็ดมา บ่เคยเฮ็ดบุญ พระคุณเจ้าสอนเฮ็ดบุญก็บ่เฮ็ด เพราะว่า เห็นบ่ รวยอยู่ แม่นว่าชาตินี้บ่ บางเทื่อชาติที่แล้วอาจทำบุญก็ได้ เดี๋ยวบัดนี้มันเผลอมันลืมได้ มาชาติมา มันมีกิเลส เจอสื่ออีหยังอยู่มันก็ นะ หลงแหละบัดนี้ นะ บ่มีไผมากระตุ้น กินของเก่าก็คือ นี่พ่อผัววิสาขาหั่นล่ะ ลูกสาวเว้าให้ว่า ลูกเผลอเนาะ ลูกเผลอบ่ โอ้ย พ่อเฒ่ากินแต่ของเก่า เจ้าของรวย อาศัยบุญเก่าหั่นนะ เคยทำบุญแต่กี้ ชาตินี้บ่ทำบุญ โอ้ย ชาติหน้าเจ้าก็จนแหละ ฮู้จักขวนขวาย ทำในสิ่งที่มันก่อให้เกิดประโยชน์ ทำบุญ มีแต่ขี้เหนียวนะ ฮู้จักช่วยเหลือเพิ่นเลย นี่แหละ ฉะนั้นนี่เมื่อเข้าใจแล้ว มันก็คนบัณฑิตทั้งหลายจึงขวนขวายในการให้ทาน เห็นปะ คนพาลน่ะ โอ้ย บ่ขวนขวายดอก อยาก ย้านจน มันเลยบ่ให้ทาน ย้านจนน่ะนะ เอาให้เขาหมด เฮาสิหมด เนี่ย อันนี้คือคนพาล แต่บัณฑิตเนี่ย ย้านจน ก็เลยขวนขวายให้ทาน เพราะว่าฮู้แล้วว่าเหตุตรงนี้ล่ะ เนี่ย มีผลมาให้เฮาได้เจอในนี้ แล้วอีกอย่างหนึ่งก็คือศีล สมาธิ ปัญญา ตรงนี้แหละ เฮาก็ต้องสั่งสมไป การที่จะให้เกิดปัญญาคือการฟังธรรม ปัญญาในทางธรรม เข้าใจในสังขารตรงนี้ ต้องขวนขวาย เห็นปะ มันบ่เข้าใจ บ่ฟังธรรม มันก็บ่มีทางหลุดพ้นจากทุกข์ได้ เพราะการฟังนี่แหละ คือสิก่อให้เกิดปัญญาได้ สุตตมยปัญญา ปัญญาเกิดจากการฟัง ฟังแล้วก็ไปเข้าใจ โอ้ บ่เคยได้ยินไว้ฟังธรรมะเนี่ย ฟังแต่เรื่องอื่น ว่าฟังแต่อันนั้นมีความสุข อันนี้มีความสุข แต่มาฟังธรรมผัดว่า รูปก็บ่เที่ยง เสียงก็บ่เที่ยง มีแต่ทุกข์ มันบ่มีสุขดอก ว่า เอ้า คือเว้าแนวนี้ เห็นบ่ ฟังธรรมมันก็ต่างกับฟังเพลง ฟังเสียงชมเสียงด่า แม่นบ่ ฟังแบบพอใจบ่พอใจ เดี๋ยวฟังธรรม ฟังให้คิดพิจารณา ให้เสียงชมเสียงด่า ให้ฟังว่ามันเป็นธรรม เป็นธรรมดา คนที่ชม คนที่บ่ฮักเฮา ก็เขาต้องการเหยื่อคือเฮาหั่นล่ะ ไปเสพน่ะ โอ้ เห็นไปย่างตลาด เห็นเสื้อผ้า เห็นรองเท้างาม ก็อยากได้ เห็นบ่ เฮ็ดแนวใดสิได้มา มันก็มีต่างกันกับไปเห็นผู้สาว เฮ็ดแนวใดสิได้ผู้สาวนี่มาเป็นเมีย ก็คือกันนั่นแหละ ต้องการรูป เสียง กลิ่น รสนั้นมาเพราะเฮาพอใจ ต้องการกินอาหารอันนี้ ย่างเลาะตลาดซื้อหยังน้อไปกินจั่งแซ่บว่านะ โอ้ อันนี้แนวมัก คือเมื่อวานนี้ โอ้ อยู่แม่ออกบาดเจ็บบ่ เอาหอยแครงมาไหว้ โอ้ สัมผัสเบิ่งโลด ว้าย ไม่ได้กินดนแล้วตัวนี้วะ เอาวะ โอ้ ตั้งแต่บวชมานี่ละ ไม่ได้กินจักเทื่อเลย หอยแครงว่า แต่ก่อนก็มักอยู่หั่นนะ มันหาบ่ได้ฉันจักเทื่อแล้ว บ่มีเพื่อซื้อมาถวาย เฮ็ดยาก สัมผัสเบิ่งโลดว่ามันก็ สัญญามันก็จำได้ว่าเป็นแนวที่เฮามักอยู่ตั๊วนี่หว่า แค่นั้นแหละ ก็ดับไป พิจารณาไป นี่แหละคือสิ่งที่มันปรากฏ บางเทื่อมันก็ลืมไป บางอย่างที่เฮาบ่เคยเจอหั้นนะ นี่ พอมันมาสัมผัสมันก็ระลึกได้ ก็บ่มีปัญหา ก็ศึกษาเป็นธรรม คือรสต่างๆ รสที่สัมผัสลิ้น รสชาติแบบนี้นะ มันก็มีการกระตุ้นให้เฮานี่มีตัวตน พอใจบ่พอใจหั่นล่ะ มันก็ถือกับธาตุขันธ์ คนมักอาหารแบบนั้นแบบนี้บ่คือกัน เห็นบ่ ก็มิได้ผิดนะ ครูบาอาจารย์ก็ว่า ฉันอันนี้แหละมันแซ่บ ถือกับธาตุเฮาอยู่ หอยแครง แต่ว่าบ่ได้ฉันก็บ่เป็นหยัง นั่นเด้ บ่มีได้แม่นดิ้นรนว่า โอ้ย อยากกินเด้ อันนั้นอันนี้ เห็นบ่ พระไปเบาะโยมบ่ได้เด้ เบาะว่า อาตมาอยากกินอันนี้เด้อ เอามาให้ซื้อในเด้อ มื้ออื่นเด้อ มิได้เด้ นี่อาบัติเด้ ผิดวินัย เห็นบ่ นี่แหละคือกิเลสนะ กิเลสมันอยากกิน มันอยากกินแนวนี้ แล้วก็เบาะโยมแม่ออก เอามาให้อาตมาแน่ นี่นะ มันมิได้ แต่ว่าเบาะญาติกันได้ หรือว่าผู้ปวารณานี่เบาะได้ ก็มี คือเบาะเขาแล้วเขาเต็มใจอะนะ นะ มันก็มีวินัยของพระอยู่ในการบอกกล่าวกับโยม ถ้าบอกเขาแล้ว โอ้ย พระนี่คือมีแต่ฉันกินแท้ บวชละกิเลส มันคือกิเลสหนากว่าเก่านะ มันก็สิเกิดการตำหนิของโยมผู้ฮู้ธรรมะได้ก็ได้ บ่พอใจได้ เสียเวลาเขาอีกหั้นนะเนี่ย มันจะไปทำการทำงานหลายทางโลก พระพันเยอะ อันนั้นอันนี้ นี่แหละมันก็ อันนี้แหละมันจังว่ามันก็ยากอยู่ สำหรับโยม ถ้าบ่เข้าใจก็ ถ้าโยมเข้าใจก็บ่มีปัญหา พระคุณเจ้าอย่าฉันก็ เห็นบ่ นี่มันแนวนี้แหละ แต่ละคนก็ได้ พระพุทธเจ้าก็เลยห้ามว่ามันเป็นการประจบสอพอคฤหัสถ์ ก็เป็นเรื่องที่อาบัตินั่นแหละ บ่ควร บรรพชิตบ่ควรประจบสอพอคฤหัสถ์ เพื่อต้องการลาภสักการะนะ เราต้องอยู่ตามเหตุปัจจัย ตามสันโดษนั่นแหละ ตามมีตามได้ เขามีศรัทธาถวายหยังมาก็รับ ถวายของดีก็ถวายของเลิศก็ดี ก็ย่อมได้ของเลิศนั่นแหละ โยมถวายของดีก็ได้ของดีแหละ ถวายของบ่ดีก็บ่ได้ของบ่ดี ก็แล้วแต่กำลังของเฮาหั่นแหละเนาะ มันสะสมไปหลายๆ ถวายเรื่อยๆ สะสมบุญไปเรื่อยๆ มันก็หลายขึ้น มันก็ค่อยก้าวไปทีละเล็กทีละน้อย รวยขึ้นมาก็แฮ่งถวายของรวยไปเรื่อยๆ ของดีไปเรื่อยๆ นั่นแหละ เห็นบ่ เฮาบ่เฮ็ดจักเทื่อ มันก็บ่ได้ให้ทานจักเทื่อแหละ ถ้ามีหั้นมีนี่นะ ผู้มีปัญญานี่มีความเข้าใจในธรรม ศรัทธาในธรรม การกระทำต่างๆ ก็สิก่อให้เกิดประโยชน์ แม้ว่าวัตถุนั้นสิมีน้อย แต่ก็เป็นกำลังให้เกิดปัญญา เกิดบุญที่ยิ่งใหญ่ได้ แต่ถ้าบ่มีปัญญา แม้รวยเป็นเศรษฐี ก็ทำบุญเพื่อเอาหน้าเอาตาซื่อๆ บ่ได้ไปบุญ จ้างหมอลำในนี้ละ เป็น 3-4 หมื่น หรือ 4-5 แสน ก็บ่แม่นว่าเป็นบุญได้บัดนี้ เห็นบ่ พวกมีปัญญานะ เนี่ย บางทีแล้วสิมาประชุมพากัน จ้างคนไปฟังเทศน์เนี่ย ยังสิดีกว่าเด้ เห็นบ่ คืออนาถบิณฑิกเศรษฐี แล้วจ้างลูกชายลาวไปฟังเทศน์ เห็นบ่ เนี่ย นี่บางเทื่อเฮาก็อยู่คนมาฟังเทศน์ แต่มันก็มีได้ดอก ใครถ้าจ้างก็คล้ายๆว่าบังคับหั้นนะ บังคับให้มาฟัง ต้องได้เงินนะ คือว่าต้องมีตัวแลกเปลี่ยนนะ มันก็เป็นสิ่งที่มันเฮ็ดมิได้ดอก สิจ้างคนมาฟังธรรม มันต้องมีศรัทธาด้วยเจ้าของ มันจั่งสิเต็มใจฟัง แต่ว่าไปฟังหมอลำบัดต้องเอาเงินได้ไปจ้างเขาเนาะ แล้วก็เจ้าของก็ไปฟัง เสียเงินพร้อม แล้วก็มีแต่กิเลสเพิ่มขึ้น อันนี้ผัดบ่ได้เสียเงินจักบาท ผัดปัญญาผัดเกิดขึ้น บ่เอากัน ทุกข์ลดลง บ่เอา นี่แหละ คนบ่ฮู้จักหนทางที่สิพาให้เจ้าของพ้นทุกข์ นี่แหละ ก็เลยมีมุมมองต่างกันในนี้แหละ ฉะนั้นเฮาเข้ามาฟังธรรมแล้วพิจารณาเบิ่งให้ดี มันสิมีมุมมองต่างกับโลก แล้วก็มันก็สิบ่ หมู่ หาหมู่ก็สิบ่มา เพราะว่าหมู่ทางธรรมมันบ่มีดอก คนสิมายังฟังธรรมอีหยัง หมู่ทั้งโลกนี่บ่ต้องว่าละ มันหลายอยู่แล้ว เพื่อนกินหาง่าย เพื่อนตายหายาก มันแม่นอีหลีอยู่แล้ว ถ้ามีเหล้าตั้งไว้หน้าเฮือนแล้ว แน่นๆ มาแล้ว เห็นบ่ สมัยก่อนน่ะ แปะปั๊บโลด หมู่กิน เอาหมู่มาฟังเทศน์ฟังธรรมส่วนโบสถ์นี่ โอ้ย แล้วแหละ ศึกษาธรรมะเนี่ย เฮาคือกันละ แต่กี้กะ จังหวะนี่แหละ มันก็เลยเข้าใจอะนะว่ามันเป็นสิ่งที่เฮาต้องเรียนรู้ใจเจ้าของ และการอยู่ผู้เดียวนี่แหละคือการที่สิเฮ็ดให้เจ้าของเรียนรู้ที่จะอยู่ผู้เดียวให้มันได้หั้นนะ ว่าที่จริงมันอยู่ผู้เดียวนี่แหละคือความสุขที่สุด มันต้องการผู้ใด ชีวิตนี่เป็นของเจ้าของผู้เดียว กายเดียวจิตเดียวอยู่ละ เฮายังมีหมู่ เฮายังมีผู้นั้นผู้นี้มาเฮ็ดหยัง ต้องการเขามาหยัง เนี่ย มันก็ศึกษาให้มันเป็นธรรมนะว่าต้องการมาเฮ็ดให้เฮาได้รู้สึกดีแม่นบ่ ยังมีหมู่ได้คุย เพราะว่ามีหมู่คุย มันเหงา มันเหงาเนี่ย มันมีกูนี่เด้ มันมีกูเหงา มันมีอัตตา มีกิเลส นั่นแหละ มันก็เกิดขึ้นมาอยู่แล้วล่ะกิเลส มันมีความเหงา ความหดหู่ใจ นั่นแหละเพิ่นเอิ้นว่านิวรณ์ นิวรณ์ห้าครอบงำ เกิดความกามฉันทะ โอ้ย พอใจในกามเด้ อย่าไปเห็นหั้นเห็นนี่ อย่าสัมผัสอันนั้นอันนี้ สิมีความสุข เกิดความปฏิฆะ พยาบาท ขัดเคืองใจ นั่นแหละนิวรณ์ ถีนมิทธะ หดหู่ อุทธัจจะกุกกุจจะ รำคาญฟุ้งซ่าน นั่นแหละ จิตใจเบิ่งโลด มันบ่มีสติสมาธิปัญญา แล้วมันก็ฟุ้งไปแหละ คิดเหงา คิดอยู่ผู้เดียวบ่ได้ละ มันต้องมีแนวกระตุ้นให้มีการปรุงแต่งและก็เสพ นั่นเป็นธรรมชาติธรรมดากิเลส เฮาก็ต้องยั้งข่มใจไว้ ฝึกใจไว้ อดทนไว้ พิจารณาใจเจ้าของ อาศัยเสียงเทศน์เสียงธรรม อาศัยสื่อในวัดในวากระตุ้นให้มีสติ มันสิระงับลงได้ความเร่าร้อนของจิตใจนะ ให้มันเผาใจ รนใจเจ้าของ ดิ้นรนอยู่ซื่อๆ มีเป็น ก็ทุกข์อยู่ในนี้แหละ นั่นแหละผู้สงบ ผู้เข้าใจธรรมก็มีมุมมองต่าง มันได้ดิ้นรนที่จะไปฟังเพลง ฟังหมอลำคือเขาดอก บุญกุศล คือการละกิเลสในใจนี่มันก็เห็นละ การปฏิบัติธรรมนี่แหละ คือการเรียนที่สิเอาบุญ บุญใหญ่ที่สุด นั่น เข้าใจตรงนี้ละ นั้นให้เฮานี่แหละ จังว่าเน้นการฟังธรรม เพื่อเน้นความเข้าใจในธรรม เน้นศรัทธา ให้เข้าใจให้มันถูกต้องประกอบด้วยปัญญาเนี่ย แม่นศรัทธาแบบบ่รู้เรื่อง บ่รู้เป้าหมาย บ่รู้จุดหมาย เชื่อกันมาก็เชื่อมาอยู่นั่นนะ ผู้เฒ่าผู้แก่นี่แฮ่งเว้ายากเนาะ ไม้แก่ดัดยากนะ เกิดก่อนเพิ่นว่ามาเฮ็ดในนี้ ปู่ย่าตายาย มีเจ้าปู่เจ้าตายึดถือ เป็นสิริมงคลเพิ่นว่า โอ้ นี่แหละ มัน ความเป็นมงคลคือการทำตัวให้เป็นคนดี เป็นสิริมงคล มันก็แม่นอยู่ดอกนะ ก็อาศัยสิ่งต่างๆ ให้เป็นคนดีได้อยู่ ในระดับโลกิยะ ในระดับพ้นโลกุตระแล้วก็ต้องอาศัยผู้รู้มาบอก เป็นระดับอยู่ พุทธศาสนามีทุกระดับ ให้เฮาได้ศึกษาเรียนรู้ เพื่อไปสู่หนทางที่พ้นทุกข์ได้นี่แหละ เป้าหมายสูงสุด จังว่าโอกาสเฮาได้มาเกิดเป็นมนุษย์แล้วดีแล้ว เห็นบ่ ได้มาพบพุทธศาสนาดีที่สองแล้ว บุญใหญ่ มาเป็นมนุษย์บุญใหญ่ มานับถือพุทธศาสนา บุญใหญ่ได้มาฟังธรรม บุญใหญ่ได้เข้าใจธรรม บุญใหญ่ได้ปฏิบัติธรรม นี่ โอ้ กว่าสิเข้ามาฮอดนี้ได้เนี่ย ธรรมดา ถ้าฮอดระดับใดละ ได้มาฟังธรรมแล้วได้นี่แม่นบ่ เข้าใจธรรมอยู่บ่บัดนี้ มันสิมาติดอยู่หม่องนี้ล่ะ มันติดอยู่หม่องเข้าใจหรือบ่เข้าใจเนี่ย ถ้าเข้าใจได้ปฏิบัติธรรมนี่แหละคือสิ่งที่ โอ้ นี่มีธรรมดาละ ผู้นั้นสิมี สิต่อยอดไปเรื่อยๆ หั่นล่ะ แต่ว่าฟังธรรมบ่เข้าใจธรรมเนี่ย ยังมีกิเลสอยู่นี่ เนี่ยก็เสี่ยงอยู่ได้อันนี้ เพราะว่าจะเจอสื่อกระตุ้นให้โกรธ มันก็สิโกรธ เอาสิสูนขึ้นมา ตกนรกได้ บ่ธรรมดา นี่เป็นพระก็ยังโดดตึกฆ่าตัวตายได้ เตะคุสังฆทานได้ บ่พอใจ น้อยใจ นี่แหละตัวตนตัวกู อันนั้นไม่มีกิเลส เห็นอยู่บ่ มันเบิ่งใจเจ้าของ ศึกษาให้มัน ได้มีความหนักแน่นในธรรม เด็ดเดี่ยวในธรรม นี่ก็คือนักรบแห่งธรรม ต่อสู้กับกิเลสตัณหา ที่มันข้องจิตข้องใจเฮามาหลายภพหลายชาติแล้วเนี่ย อย่าอ่อนแอกับมันหลาย ฮู้วิธีการที่จะกำจัดกิเลสในใจเจ้าของ แล้วก็สู้ไปต่อ ผู้อื่นเขาบ่ปฏิบัติก็แล้วแต่เขา คือเว้าหั่นล่ะ ตัวไผตัวมัน สิไปสนใจโลกหยัง แม่นบ่ โลกคือเจ้าของนี่แหละที่พาเวียนว่ายตายเกิดอยู่เนี่ย แล้วมันมีกิเลสนี่แหละ ผู้อื่นมีก็เรื่องของเขาแหละ เขาจะมีความสุขกับอีหยังก็ปล่อยแหละ เฮาฮู้แล้วตัวหนทาง สุขในธรรมนี่แหละ มันประเสริฐสุดละ เนี่ย สะสมไป ธรรมะ ที่ปัญญานะ เพิ่มเติมเข้าไปละ มันเข้าใจให้มันจะได้เข้าถึงความจริง มันก็รู้จริงรู้แจ้งในจิตในใจเจ้าของแล้ว มันสิเข้าเห็นพุทธะ นั่นแหละ เห็นพระพุทธเจ้าอะไร เห็นธรรมก็เห็นพระพุทธเจ้าแหละ โอ้ ได้เห็นธรรมผู้นั้นเห็นเรา เห็นบ่ วักกะลิ ตรัสกับวักกะลิ มีแม้นว่าไม่เห็นรูปพระพุทธรูป คำสอนหรือในธรรมะเพิ่นว่าได้มาเห็นพระพุทธเจ้า มีแม้น เห็นก็คือเห็นธรรม เห็นธรรมชาติที่บ่แม่นตัวตนนั่นละ หญิงชาย บ่มีความยึดว่าเป็นหญิงเป็นชาย ใจเฮามันก็เห็นรูปปรากฏ รูปนาม กายนี่ก็คือสิ่งสมมุติ ใจมันอันเดียวกัน หญิง